আসসালামু আলাইকুম এভরিওয়ান। আলহামদুলিল্লাহ, গত 10 তারিখ তনে আমরার যে সেল যেটা আমরা শুরু করছি, আমার যতটুকু প্রচেষ্টা, আর প্রচেষ্টা অনুযায়ী আমি আমার বেস্ট ট্রাই করছি এবং কমিউনিটি তনে আমি ভালা রেসপন্সও পাইছি। আলহামদুলিল্লাহ, মানুষ যারা আইরা দেখরা সকলেও মোটামুটি বহুত, যতটুকু আছে আমরার সেলর দেওয়ার মতো আমরা দিয়া যাইরাম, মানুষও হ্যাপি আছইন। আর যারা আপনারা এখনো আইছইন না, আমরার শপ ভিউ করছইন না, 53 Mile End Road, আমি আবার কইরাম, near the Whitechapel station, Stepney Green station, আপনারা আবার আইবা 53 Mile End Road। আর আমি আরোটা কথা কইছিলাম সেল দেওয়ার আগে, আমাদের হিউজ স্টক আছে, তো যেগুলা এখনো হিউজ স্টক আছে, স্টক তনে 50% আমি দেওয়ার চেষ্টা কররাম, অথচ আছে আমরার প্রাইস ফালাইল আছে। আপনারা দেখবা, কিছু ভালা লাগলে আপনারা নিয়া যাইবা আমার এখান থাকি। কিছু কিছু জিনিসও আপনার নিউ প্রোডাকশন যেগুলা, এগুলা আমার 30%, 20%ও আছে। ওভারঅল সব দিকে মিলে গিয়া আমি আমার বেস্ট ট্রাই কররাম। তো সকলর গেছে আমার কমিউনিটির সকল আমার শুভাকাঙ্ক্ষী, আমার যত কাস্টমার সকলর গেছে আমার অনুরোধ, আপনারা আউকা, দেখউকা, আমরার শপ ভিউ করউকা, আপনারা মন মতো পছন্দ সহিত কিছু যদি ভালা লাগে আপনারা আমার শপ তনে ক্রয় করউকা। আর আরও যে কয়েকদিন আছে, অতটুকু সময় আছে, আপনারা, স্যাটারডে, সানডে আমরার shop normally close থাকতো, কিন্তু আমরার সানডেও ওপেন আছে। স্যাটারডে গাড়ি পার্কিং করার ভালা ব্যবস্থা আছে মোটামুটি। স্যাটারডে এই সাইডে টাইম অনুযায়ী ফ্রি পার্কিং আছে কিছু। তো সকলর গেছে অনুরোধ, আপনারা সকলে দেখিয়া যাউকা শপ। আর বাদ বাকি দোয়া করবা যাতে ইনশাআল্লাহ সহি সালামতে আমরার পরবর্তী টাইম আবার ওলা বড় করি কিছু করতাম পারি, বা কমিউনিটির পাশে যেলা আমার মন থাকি আছি, next time OLA সবসময় থাকতাম পারি। আপনারার সহযোগিতা সবসময় আমি কামনা করি। আর যতটুকু আপনারার কাছ থেকে সহযোগিতা পাই, ধন্যবাদ আপনারা সকল।